మహబూబాబాద్ జిల్లా ఇనుగుర్తి మండల కేంద్రంలో ఉద్రిక్త పరిస్థితి చోటు చేసుకుంది. పోడు భూములో అటవీ అధికారులు చేపడుతున్న ట్రంచ్ పనులను రైతులు అడ్డుకున్నారు. ఏటా వర్షాకాలం ప్రారంభంతో గిరిజన రైతులు అటవీ శాఖ అధికారులకు మధ్య గొడవలు జరుగుతున్నాయి. తమ తాతల కాలం నుంచి పోడు వ్యవసాయం చేసుకుంటున్నట్లుగా గిరిజన రైతులు తెలిపారు. గత బీఆర్ఎస్ ప్రభుత్వం తమకు అటవీ హక్కు పత్రాలు ఇచ్చిందని గిరిజన రైతులు చెబుతున్నారు. తమకు న్యాయం చేయాలని గిరిజన రైతులు వాపోతున్నారు.